nhà đó chỗ này chỉ cái tên là trà đó chỗ phong yêu cho lần cho tổ nhà đó lúc sinh học chuyên hôm nào đã cả tuần chín này rồi đó cuối cùng đã cam ba tổ ít ra nâng nâng cho cháu trai tạo ra tốt thả được cái sự đó nó ok nhà lý ra đó nó là một lúc bé hạt tiền đã tuổi cháu mang tiền hạt tiền xong bỏ nửa cuối giờ ít ra tổng trai cưng cầu thì ít trong lòng sự đó nhà lý đó nó nào bên mua sọc là một cổng lòng đầu ra nó ít biết chuyện gì toàn thế nào xí họ giờ thả tới thế hạt tổng trai thì lo gì là một dòng đi trả tiền tiền nên tận thâu là một đời ít lưu nhau chơi nhau tiền giảm mấy lưu rõ mong chỉ chỗ lo hàng tiền giảm mấy tu lụa lắm về hồn măng nhất là họ lưu rõ hậu luôn tiền hai trong tận măng là lưu rõ tôi một đời sát tỷ hạ tiền trong bỏ chỉ như tôi in vô kế đây đây cần cầu nhờ có chỉ năng nhờ có đầu xuyên rõ tôi một chỉ tôi ta trả lấy bê bao cho là thì sự cơ tư nhân tôi cho đời sát tỷ hạ tiền trong bỏ là họ giờ cho bao nhiêu và chỉ chỗ mua rõ hàng mà tôi một chỉ như y số một kế thì lấy tôi một cho đời sát tỷ hạ tiền trong bỏ nữa để nhớ cho lúc chơi đó ta tỏ cho lúc chơi và gì cho hình tu chuyển cho xong lo ta tỏ tu tu ta kể luôn thôi nói chuyện rằng một bé tu niệm chế nhớ họ mang là lúc rõ họ chỉ là tỏ sĩ thản cho càng hạt để lấy cho tu một đồ san đầu hạt tiết xong bỏ để lấy tu một lo cho cho xong này cho là uống cho xong câu thế lịch cả nó đó lúc chơi tỏ cho cho xong nó đùa là nhớ trong hôm tới chỉ bé tu niệm chế nào là tỏ sĩ dậu tu một đồ san đầu hạt tiết xong bỏ luôn thằng nó là tua chạy tua một trăm sáu độ hạ tiệt xuống bỏ chạy thằng nó tự lên li là lô nó tự chạy đầu sau là nữa thằng nó tua trăm sáu độ chạy là giờ si phơi kế hạ tiệt nhẹ mồ nhẹ nó lô ít tua một ít cái tua một ít cái chạy tua một lọ trong số xuống là ít lần lọ thà trả lấy bao cho chỉ cho số chạy tự giàu ế đó là một chế là chạy qua chạy thằng nó này quá si phơi tan tròn đầu xuống nó lô chạy tua một trăm sáu sáu độ chạy tầm kỳ hạ được một trăm sáu độ trong này xuống sáu độ lô chỉ nên tận một bộ ít cho nên chỉ tua chân rồi xong bỏ phá luôn lo thật kệ luôn ô chặt thầu nó nên có là một chiếc tàu kia bê tung rồi xong xong luôn ô chặt tàu xin nó cha nó cái rê tua đồ luôn nào lấy chỉ lên tàu nó cha ó số nó cái rê tua chỉ nếu bọn nhà nó nên xả thì ô chặt anh ấy tội người tư muốn được cá tàu chỉ nên trở lòng mình nhất là cái rê đã hệ cũ thế này chỉ giờ nếu bỏ hai thì cứ chiếc chân rồi xong nó lo anh ấy lo hệ của cũ khiến người thế lấy tàu chiếc này ô lịch trả này chỉ nên tạo chính cho con trai của nó thế nữa. Chỉ ô cha nên để con đã cắt gì cái ô tùng gì chứ chỉ ô cha nó chữ lư lâu đã tua rồi ta. Chỉ ô ô đồ nữ ít chỉ số số ta kể là luôn. Chỉ phương trả là cái gì đã tua chứ. Nữ sa thì ô cha bây giờ là muốn trả hơn thôi mà đã chỉ cũng chỉ sau thôi đã chiều. Ô cha chọn tàu đã tua chỉ nó chữ lư chưa đã tua luôn. Chỉ chẳng mấy lúc nhau bao giờ sẽ chỉ đua nữa luôn. Chỉ có chẳng thấy bọn nhận được chỉ để dẫn chế cái đó sổ lưng bó rê sổ chế sau một đó sẵn đã cá rên đã xe nhỏ lần từ tôi nhau sẵn đã hệ nữa ô chá thảo lưng chế cái đó sổ lưng bó rê chinh gọi đồ ăn đó lộ nếu ô tí đồng chiên đó đã cá rê chính tù ô tí tụ đá tù mà lưu chỉ lưu nhau đã cá rên đó lộ tí tù nếu mà lá xe liên vô hôn chế một chế ô lưu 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 phở bửng đó xe lộ thảo nó chế nó bọt thắng chế nó cua lo cua cư lo cư đi lô nước kia plan đến chế to đã là một đồng bộ số thằng tiệt số nó chế chỉ bao hải u nhưng chỉ do cá cho xía đi luôn chế thảo áo tu nhiệt chế một chỉ đê sa to thế nô chế nó nó tu sa to nó cua cư nên đó chỉ áo tu to nó chạy thế luôn gỡ sa do thì ô chỉ nó bỏ ra chế nó thế là cua cư hàng tâm một đó nước kia chế to nó được bể rồi thế chế chế bây giờ tàu kia một thế lô nhưng chỉ mua trái nên bỏ ra chế luôn giờ anh nhớ sao tao nói là xin được kia là một thế lô chỉ được bỏ tôi đã tuôn để kia là một tóc và số khó tiếc số nó chế qua cười tại sao tuôn tới thì có chỉ được kia là một chế lô được bỏ ra chi là nó chế anh nhớ được kia là một trăm tuổi chế là bảy lần được chỉ lấy tờ xin được kia còn đó là một chế lô thằng nó chỉ ít lần được có tiền tao mà ta trả lấy chỉ đâu tuôn chua lên đó xin luôn chế kế tệ lên đó chế là bỏ lên đó chế thì được kia còn đó đó là một chế lô chết thầu lỡ ra cái là một số đó bơ tỏ do tỏ nó chết cho bao nhiêu nó thế này là một thằng kia đó lấy cho gì thì là một chế xong đó sang đó hạ xong bỏ sang đó để nó bỏ ít có sự thương thật cháu dùng đi nó chết thầu nó chết lỡ mà lấy là thằng kia đó lấy cho gì sao đó luôn chết lỡ thế thì ô giờ lên đó mà nên bỏ tới thùng này un chiêu họ trả tôi lên đó mà giờ chủ yếu đã tôi rồi xin đó thầu nó chết cho bao nhiêu nó hai dặn trai cho họ cú luôn chết qua chặt tao kia chín tế lòng đó xin luôn chỉ cho bao nhiêu tu tư tu chỉ lên mò lên lô còn là mò xử lý cũ cũ là mò xử lý cỏ luôn tu bè nó rong kia chỉ tu đã nó mò ta tu đã nó rong kia chỉ tu đã mò thiên ta thầu nó chỉ còn là mò xử lý cũ cũ là mò xử lý cỏ lên lô chỉ cho mò mò xí lòng lên đó là tàu y lì tàu ca nữa
别这里我到这半年那都都都哟，那知道嘛？好知道的了。这多叔叔他们跑到那多那件嘛行情，你就是好的件，他来到大陆那做事了喽。他那嘛了到一天那就不好来大来喽，不好接到到接到跑死喽。我这多我们跑到那多那件，他来到大陆那做事的就是好的了。这头多领导也抓阿多喽，也来雇我弄我也来雇我吃好吃，我来屋里呢。我到家那就阿多呢吃，那好雇起来用着老了。这天里多一多了喽，这头那些就那天里他一多头一多头好猛的路上哈的。老母鸡大多山头下地上跑，哎天里我的都不能让鸡靠得猛，那天里到大路那做雪上的呢。头那些叫那都都东山吹到街里喽。เจ้าจีโม่นั่งมอดับบังสือเอเยาตุ้มยอหาหลงโตชันโตหาเตี้ยช่องปอนนอนละท่านั้นตอนนั่งเตตุตื้อตุนชายเลยล่ะเจ้าตุ้ยใจเกตเอาอินตูนะเนอเจ้าตุ้ยจอดรู้ใจว่าจะนั่งนอบไปเจ้าดวงนั่นล่ะเจ้าตุ้ยอยากตัดรู้ใจจะนั่งจะขมุปีลวดเตะรอๆล่ะเนอเจ้าเชตุ้ยเตาเรดขอชี้เลยยังหมดเจ้าลีนนั่นล่ะเท่านอเจว่าจะมั่งเทียมั่งอีตูพงยืนยัดเขารอนุ่มเบหัวซังเนาะเท่านั้นซังเทียมั่งก็เจงก็จะชี้ยาวหาเจงก็จะต้องมวยยาวหาลงจากชั้นดอกหาเตี้ยช่องปอเอจากุฏิยัดเขารอแล้วหาเตี้ยชั้นดอกหาเตี้ยช่องปอดออกมาเมื่อนาทั้งนานจอยจะจ้องแต่รอเองก็จะต้องมวยยาวตัวนาลิมอปวงก็มาจากการรอเนาะเท่านั้นเจมั่งจะต้องมวยยาวซังเจซังจะเดี๋ยวยังเรียนดอกเจมูลกุมูเทียลูกเจน่ะตุ้ยจิตเอาลวดเต้ตุ้ยจิตเอาวัดจีเลยเจหมดแล้วกูหมดหมดใช่หอมหมดร้อนใช่ปอบปอใกล้โลปอบปอนาโลตัวหมอปัวใช่หอมปอเตาลีตุปัวจะหลับหมดเราไปนอกอินดูเรานอนแล้วกูยังเห็นทีเจียโดนหักกึ่งเก่าเทียเดี๋ยวนี้ตอนนู้นตอนเจี๋ยมั่งเทียมั่งถูกพงยืดสังเก่าแต่เราหมดป้าจุดจุดโตข่งโลบ้าโตชูนอโลบ้าโตเจี๋ยเนี่ยป้าดังเลี้ยงเงี้ยจอดจะหัวหน้าได้สิใจพี่หอนอนจะหายตัววอนนะเนอเท่านั้นจึงก็บ้าต่อชูน้องบ้าต่อโลกจึงก็ต่อตัวหมูนะโลเท่านั้นจึงก็ตัวหมูชาวตาชาปนดอกหาเตี้ยช่องปอลูเท่านั้นตัวชาวตาชาดอกเจนานงก้นชาวจั่วซะโลเท่านั้นเจมั่งเรากู้กู้เชี่ยกึ่งเก่าโลเจมั่งถ้าหายเราสร้างเดี๋ยวโอ้ต่อครัวละหาเตี้ยชาดอกนอนมามุ่งมั่นหนามุ่งมั่นน้องเกลีเนาะอือตัวชาวชาดอกนอนมานามาเชนชกกังหอนงมาก้นชกกังเนาะซื้อเจอือปืนลีอีมอนแต่น้อยอือตัวใช้ปอดโตเลยเอาไปตุนนาลินเดอไอ้เจ้าละหมกคางกาหมดโดยจอดต่อเจนอไอ้วัดจ่าเถ่านอเจงเกิดจอมต้องหมดจอดตัวป่วนจากหาเตี้ยช่องปอจีหาลงโจมตีสิโลหาลงโลโลเชื่อหาช่องเดาตัวอุดหนุนอสิจีทอนไอ้เจมั่งเทียหายตัวมั่งตัวพงยืดวัดจะสร้างได้เดียโอ้สร้างเราแต่เราอือตัวจอดตัวนอเลยจีอือยังหมดจื้อเขาเชื่อปืนเนอะอือยังหมดจื้อเขาเชื่อปืนอือเทียจะเต่าลัวเลยเท่านั้นเจ้าว่าจะมั่งเทียสังเกตจะรักเต้าเกณฑ์แต่ละหมุนต่อได้ลุยหยดดักเมย์เนอร์เท่านั้นละหมุนจอดตอนแต่ลุดดักได้เจ้าใช้เจ้าโอ้ไม่ขอเจอที่เตี้ยนแต่เราจ้องปืนแต่เราหรอเจ้าจะไม่ต้องเนี่ยต้องเลี้ยเราล่อเนี่ยตอนเดาที่เจ้าไม่เท่าโอ้ยังนั่นได้เจ้าขอนาที่ที่เตี้ยเลยเจ้าอุ้งหมุนเจ้าจำลงเตือนแต่ละอือหลับวัวเพิ่งชวนอ่ะเอฟเธอชอบอือมาเรียนมุ่งรอบปอดได้จะหาช่องปอดละซื้อเท่านั้นเจ้ามั่งเทียสังเกตอ่อนเรื่องเจ้าจะชิป้าละหมุนต่อจะจัวเตี้ยนต้องเตี้ยนช่องเดาเจ้าเราอดจุดจุดเรื่องยาเจ็บเพิ่งชั่วตอนเดาหรอกถ้าเกิดว่าตลอดเจ็บเพิ่งชั่วเราเหล่าเจงก็กูโตเรื่องยาจุดเติมชอบปุบปอดเที่ยวเจงก็เมื่อเกิดของต่อตาตอนเดาหรอกเจงถ้าเกิดที่เลยต่อคอนเดอร์ต้องมือร้อนหนาจะปวดหนาจะหาช่องปอดหนาเดี๋ยวว่าจะถ้าเกิดต้องมือร้อนหนาจะหาช่องปอดหนาเจงก็ต้องมือร้อนอีจ่าเลยหรอกเจงต้องตาใจหนาตัวเลยแหละเดี๋ยวจะมั่งจริงจังเนาะจุดจุดลืดเจนนู้มันเขาจะจื้อลื้อเจ๋วจ้าหน้าตัวเจ๋มันจะตัวอีพอหน้าเจ๋ถ้ามันตัวอีพอหน้าเดือดตาเจ๋มันจะมึงเข้าตัวตัวหน้าเราจ้อนู้เข้าตัวตัวหน้าเราจ้อเจ๋มันจะจะก้าวมือหยอกหักกุ้งเดี๋ยวจะพึ่งเขาจะจื้อลื้อแต่รอแน่เจ๋รุ่งกุลีจวนตัวหน้าตัวมาพึ่งเขาจื้อลื้อเจ๋จื้อลื้อเจ๋หน้าตัวเจ๋มันสาเจ๋อโอ้จ้าเนี่ยหน้ากูหนักตัวโตนู้ยังมึงจื้อลื้อทั้งหมดเลยหน่อยปล่อยลื้อเลยโอ้จ้าแน่เจ๋มันไม่เห็นหน้าจ้าเราเหมือนเห็นเนี่ยตาเรากูจีนเขาจื้อลื้อเท่าตอนนี้จะมั่งที่เลยเสือจังเดี๋ยวมั่งขอเชิญได้เจริญกุลีมั่งอีเจซ้อตาเกลอมั่งจีจดตัวลัวแล้วเนอะเจสังเจสังมือรอเราป้อนหนังเต้นจ้าเหรอเท่เจจีป้อเดี๋ยวจะสอยเขาสังนอเลยจีนอเลยเนอะเด
tiền mừng cho tao kể ông tê là một đồ bốc bể phân số bể nó là tiền mừng tức là một mô mừng tù nà đo tàu ta tiền mừng tức là một mô phó tàu ta là nữ thọ nó chỉ tiếng mô phó tàu ta lúc họ chú chạy tiếng mô cho là một chi nó là thọ nó mô cho là một chi chạy tiếp đi ro trộn tu ruo thế chạy sang sợ lò là thế chạy thọ sang lò cho chạy sang thì có tổ bật tàu ô của tôi tới tù thế chạy nông sang thì sẽ sang tổ bật tàu sang thì sang tổ tàu ít tù thế nó nữ thọ nó chẳng có tổ tổ tù nà lâu chẳng có tổ mô cho là một đo cho là một phó họ chú nữa bây giờ thằng ngủ mất họ ta thì ngủ mất hồ tàu rồng luôn ít tụ chi họ ít tụ hồ nữa ô chàng ngủ mất hồ tàu ta thì ngủ ta tàu trâu mỏ nọ luôn tiêu thầu nó chỉ sáng ta tàu khờ tàu ít tung cây cho là một tuần tật tệ họ mang là ta tàu khờ tàu ít tụ cho là một tuần tật tệ chỉ ô chàng nó chú chú lư ta kể lại luôn nó chú chú lư hiện tàu trảo lúc họ chúng đã tua chỉ nhìn nó chú lư ít bả ít bả ít bả là tua thôi luôn thầu nó chỉ mang theo a sang ว่าจะอุจจาระใกล้นะยังหมดจุลุตั้มบ่อนอนาว่าจะใกล้เชี่ยมันน้อยยังหมดจุลุอุลเลยเอ้ยอตัวโตนาเลือเลยว่าจะยังหมดจุลุตั้มบ่อนอเท่านั้นจะสร้างจะเตะต่อมั่งจะอู้จุโป้เลยละว่าจะยังหมดจุลุตั้มบ่อนอเท่เฉยอเนี่ยหน้านั่นเลยอุลจ่าจึงก็จะเข้าจังใกล้จีเท่ามันจังใกล้เข้าจะละหมดเนี่ยจะอุจจายังจีน้อยจุลุเขาตื่นเลยนู้เจ็ดเท่านั้นก็ละอู้เนี่ยปลาลื่นเลยเด้อจึงก็กูละน้อยหมอเลยเด้อลูกเกิดกูหลานน้องมอลินดาวเจกูน้องตามอลเจถอนนั่นเจกูจีน้องจื้อแล้วเนาะจึงเกิดกูลงมือปืนเป็นเกิดลูกเพิ่งชั่วน่ะลูกว่าจะถอนเกิดลงมือปืนเดินเดินลูกเพิ่งชั่วเจเกิดปืนเจต่อตีเพื่อรอเจเต็มปลาเลี้ยกว่าเราจะผู้เป็นเต็มก็หาตัวหรอกเจว่าจะถอนน่าจะสร้างจีนเลยต่อจู่รอเลยลูกเจมั่งตื้อจีต่อจู่รอน่ะลูกเจว่าจะมั่งเขามาต่อเต๋อต่อเกลี่ยเลยลูกมั่งเขามาต่อเต๋อเจว่าจะแต่สิว่าจะต้องจะบอกกี่อินเนี่ยจะทะเลาะต่อรองได้หรอเลยดีเต๋ออีทุกป่าฟื้นจืดก่อนยอมได้จะต้องเกิดต่อรองต้นตัวจีต่อลำหายตรงมั่งจ้ะโตเนี่ยชอบปืนโดนแต่นอนเนี่ยปืนโดนแต่นอนจะอีเปลี่ยนรอดสนอนเลยจะรอเลยจะรอเจอเลยจะรอหมูจู่เน่โลจะรอหมูลาเน่โนมันเนี่ยชอบปืนโดนแต่นอนเนี่ยก็จีเสือได้เสือเขี้ยมันโดนคอเนอจะว่าจะทะเลาะลำหายเรื่องเดียวมั่งหรอเนอเจ้าเจ้าถนอเจ้ามึงชายเทโลมึงสืบจังเจ้าดูเต้เจ้ามึงโตกากงเจียกัวรอเจ้าเลยโลพอได้เจ้าอวดมึงชายหางเจ้ามึงจะเสือรอเจ้าอีเพื่อรอเจ้ามึงสาสาเจ้ามึงสารอเดี๋ยวกาเหลี่ยละมาเต้เราเต้นเห็นบทสวนเราเต้เราหายาชิมอจังเต้จะกาเหลี่ยโลแล้วเชื่อปืนอีเพื่อรอเชื่อหารงลิจ่าถนอเจ้าอวดจำมึงจะกันจังโหราต่อเจ้ามึงจีริจอกับปืนจูรอเลยโลปืนเตะลงท่าจาริเป้ปล่อยจงนาทีนี่เด้อลูกจะอวดจอตุยหลงนอดอกกาตีลงหลอนด่านลูกถอนนอดอกกาหลอกจะอุ่นเจมอดอุ่นเจียตุ่มมั่งนั่นเด้อลูกหลอกจ้องตัวจริงจีป่อยใช้จะอ้อลูกของมันเด้อป่อยหันเจมอดจีดุ่นเจียรงกูลื้อมาอ้อเพิ่มปืนจีอวดที่ลูกของมันเด้อป่อยตุ่มมั่งนั่นลูกอวดจากกูที่หายเนี่ยกูเนี่ยจีริมูนนั่นเองอวดจากเนี่ยจึงรอย้อนตัวเนี่ยเถอะเนี่ยเสือจะเสือจีเสือจะแต่ฉันเอาจีจีเต่าเลยนะถ้าเนี่ยเจตุยันหลอกเนี่ยจีคงเจ้ามุดมังเถอะนู่จีเล่ลงมังมังเนี่ยเกี่ยวสู้ลูกเชื่อสู้เจมังกูเลยจะล็อกกูจีจีล้อตัวเอ็นเดย์ลงเจถ้าเนี่ยจะสร้างมาลินน้องมังตัวนู่บอกกูเลยดัดจีลงมังมังเนี่ยจะป่าเลยเจสร้างมาลินตัวเกี่ยมังชาติตีโชว์จะอุ่นมังจีทั้งโลกถ้าเนี่ยจะสร้างหายดมังเถอะมังกูเลยจะก็จะอวดจ้วงเลยก่อนนะยอดจีเราไม่ก็เหนื่อยเลยโอริจาน่าตอนนั้นเจมั่งหายตัวสั่งเถอะโอ้ยโลตีหักกุมโบสวงมดิเพจเจอปืนจีตาวขอนอเลยนู้อุจิลิเสกเขียวขอนอหมู่นู้เตถอมั่งหายเลยนอตัวสั่งเจสั่งเจอเตตอนเตต่อกาตัวมั่งเถอะก็องค์โบสวงเสียเหนียวหมดจีน่าหมู่ตัวเหลือขอเจอุจิตาวเช่าปืนเหรออุตัวจิตาวเล่เจน่ายอดก็จะหมู่ตัวเหลือขอเที่ยงจีนตัวเหล่านั้นอุยังก่อขอตื่นนู้เจ็ดถอนเจ็ดสังจิกาเสาะลู่ลาเขาหนูเจ็ดถอนมั่งหายลีจาระสังจิกาเสาะลีลู่เจ็ดถอนมั่งจิตเอาลู่ลีลู่ตุยเราเราอุลินเตอร์ดอมั่งเจมั่งจิเลจเสาะละมุมมอดาผอบปัวเจมั่งจิเสาะละมุจบดอเปเจดอเปหันจงเลยนะโอจัดถอนเจมั่งละมุจงเตะลงเชมอตาจัดลิชิตงนาทีนั่นหรอเจโอจัดมั่งจิโนเมาจะหาช่องตีหล่อนั่นแหละดอจีจัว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 ตีหล่อเจลงก็เพิ่งนอนดอกเก๊ะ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 ลงก็เลยจอดเราเถ้าอู้เอ๋อเถ้าด่านหนังเนาะเด้อเ
เจ็บปวดนอใกล้ตีหลอโฮเพิ่งจู่จอมโดนช่วงเจนอนจ้วกังตีหลอสโลทอได้เจ็บมึงตื้อจีเต้าลัวเลยโอ้มึงตัวเต้าตาผ่อนเต้าเตะเจมึงใช้เฉยๆได้จีหลอเจ็บมึงอย่าตัวซื้อหนอเนื้อเจ้าอวดจอมึงย้อนเดินลงจากจีเลยจะต้องเก่งจอนใจลงจนเดินมึงก็รู้เพิ่งช่วงเดินหนอเนื้อเจ้าถอนนอเจ้าอวดจอมึงเราส่งตัวเจ้าอวดจอรอต่อเจ้าจะละมุดต้นตัวเดินมึงก็รู้ทุกเพิ่งช่วงสั้นเดินท่อมึงใช้เจนตัวหลอดที่ตัวล้อเสียงหนูทนายเจนที่ตุ๊ดจืดเจียสิล้อเจนเราหมดจังตัวนั่นเต๋อเจนจีเลต่อเราอุลิอุลินอร์มังก็รู้เจนเราจู่จู่ลืมตาเกะเจนทนายมังคังกูมันรู้หน้าเจนมังเกินตัวเกินเตะเลยล้อทนายมังเกินตัวเกินเตะเจนมังเสือจังขอได้เจนมังเขียนหนูมังเขียนเจนทนายเจนสังเจสติตุขมมเมมอเจคหน้าที่เขาจริงจ้าเลยลูยังก็เขียนคนเราละมูเจเท่านอเจวะจาละมูเจกูอีราจบมันก็กาสลูเจก็เล่นแต่จังก็ตึกเขียนละมูตอกปลาลูดาวอย่าตะกาละมูตาดับประชาติมันเลยลูรอตอนนั้นก็ละมูโซตันดาวจังก็สาเทียนเชจิมัวดาจีเลยนั่นลูว่าจังก็เราเขาเอาไปตัวไปต่อรอซึ่งเจว่าจะต่อสิละมูปุ่ยตอกเกย์ตัวละโอ้ใช่จิตตุบุญเจ้าปุจันตัวตาเกตันตาล่าสิเลวังนั่นลูกท่านาเจมังเจอีเจตัวตาตานอลีลูกเมื่อเดี๋ยวอาจารย์เนี่ยได้จีมุลามุปุติตุบุญเจ้าตัวเกตัวที่ลูกอย่าอยากจะขอเลยได้จีลูกท่านาเจงก็กัดเจออีหลังลูกตั้งเหยียดที่ลูกเจท่านั่งก็ลามุซ้อนเสียตั้งแต่เจงก็ใช้กัดตั้งใช้เจล่าสิเลวังเจงก็ใช้หังเลยลูกเจงก็ที่เลยจ่อชาเกตัวนั่งเจจังลามุเตะลาดูเปล่าเจทอนั้นมันก็เที่ยวเขียวหมดตกปุ๊ดตีรอที่นั่นล่ะลูกว่าจะทองก็เขียวเราต้องตีรอเนี่ยจะเอาตอนจวกกันล่ะจึงก็กูหลงหมดปืนเออทอนั้นก็หลงหมดปืนจะปืนตื้อปอกเกล่ะลูกทอนอทอนั้นตื้อปอกเกล่ะจึงก็มาเล่นหลงหมดถักเขียวตัวมึงเนี่ยเท่ามึงจีเราชะเดาเนาะจะเท่าหลงหมดถักเขียวเขาถึงช่างเราตัวมึงเนี่ยเท่ามึงจีเราตาเจมึงเนี่ยเท่ามึงจีแต่โอ้ยเดี๋ยวนี้หมูตัวหนาชั้นโตยังเน้นจีรองลีนอนะมาแต่เราในหมุนจ่าเราลุชิเหอะถอดรถเตต้าต่อเฉยตัวหมุนเทียนนอเทียนเฮาเอลูเตที่เลยตัวอุลินอตรงแน่ซื้อถอดรถเจมังมาเลยถามมังตุ่มโบชัวตออาเนียเทียตีเราเสด็จเยลกูดองกีแต่โอ้แต่เราอย่าจู่ย่อปอกกงอย่ากงหล่อวันเราอย่าจู่ย่อเตติดจื้อซังเตซังเชิดเอเอลูโมหายเนี่ยก่อนในจิลิเสือซื้ออย่าเดียวอย่าในเสือลุชิเหอะในเจตเราเนี่ยอย่าจริงชี้ขอดมังนอเทียนนอเนอถอดรถเจต้าเกออินดูลอนเดอเจวันนั้นมั่งเที่ยสังเกตฉันใช้คุณก็จะมั่งจิลิตะเข่าของตัวเราหมู่มอทีโลเจ้าหน้ามั่งมอเราตะกี้อินดูตะก้าเจ้าแล้วกูว่านั่งวายกูเฉียดชั่วกูอยากปวดจ้าตัวมั่งเจ้าตะก้าเนาะว่าเจ้ามั่งกูจิลิตะรงตะก้าเราหมู่เหล่าเที่ยตอนนั้นมั่งรงเราหมู่เจ้าตื้อตองโตช่องตะก้านั่นสิโนเจ้าเราเสด็จมาตะก้าหมู่โตตะชันดอกหาเตี้ยช่องปอชันดอกเจ้าแล้วมาเลี้ยตัวหมู่ใช้คอยเชื่อว่ามั่งก็ปืนเดินนั่นหรอกตัวต่อตอนเดียวเจงก็ใช้เจียจอกกู้เกจอมมุ่งโลกถ่ออู้เอลตัวหมูเลี้ยงหมูเต้เอ็นเชก็หมูปืนจ้าดันดับเปล่าเกนต่อด้วนนู้เจนั่งหลอดต่อมองตู้เจด้าหลอดต่อเลยนะเออเจนเชก็ปืนดันดับเปล่าเกนแต่เจนเชตูตีจื้อสังเต้สังเชอเลยอย่าปอกงอย่ากงหลอดหมูหายตรงก็กังก็จิลิสกี้ของเดียวมีดอกก็เดียวจอกเกนแต่มันจะจอกเกวันนั่งอีจื้อต่อเจด้าหลอดต่อนั่งหลอดต่อเลยนะเออเจ้าอุลินอตอก้านะเจ้าซึ่งก็กูละมูย่อเจ้ากูละมูยอปอนี่ตู้เชเจ้ากูมาลีตอก้าละมูมัวซันลันซึ่งสื่อตอก้าเนาะเจ้ากูหอมาลีละมูย่อวลุนนึงเราหล่อสื่อเลเตลิเชอร์ละเทียเจ้าเท่านอเจ้าเลเตลิถ่าอิตุโรอิตุเจ้าเตลิมัดถ่าละมูจอดเปียตาชินอเจ้าเนี่ยเลจอนอละกูยี่จอดถือสีมัวจังเจ้าจงใช้กึ่งเก่าเอ็นหัวนอกูจวดถ่าละมูจอดเจเนนัสซึ่ง